দুনিয়ার সবচেয়ে বড় শিক্ষক কে জানইন নি ভাই? দুনিয়ার সবচেয়ে বড় শিক্ষক অইলো গি ঘরর বউ। সুযোগ পাইলেউ আপনারে উচিত শিক্ষা দিলাইবো। তো বুঝতা পাররা, আইজকর টপিকটা অইলো গিয়া ঘরর বউরে কিলান সবসময় চুপ রাখতা। আপনে এখন ঘরো গেছইন রে ভাই, ঘরো যাওয়ার পরেউ ঘরর বউয়ে গেট্টা দি উঠি গেছে, আপনে কিন্তু মেজাজ ঠিক রাখতা পারতা না। এখন আপনেও যুদি গেট্টা দি উঠইন, গেট্টাতে গেট্টাতে বড় গেট্টাতে অইযাইবো। এখন খালি দরবার করতায় নি, বারাও শান্তি নাই, এখনো ঘরো যুদি শান্তি না পাইন তে অইবো নি? আপনে কিতা করবা জানইন নি? আপনার বউয়ে যখন দরবার শুরু করবো, তখন আপনে কিতা করবা জানইন নি? একটু মুচকি হাসবা, আর কিচ্ছু করা লাগতো না। দেখবা দরবার অটোমেটিকলি কনভার্ট অইগেছে। আপনার বউ টেনশনো পড়ি যাইবো, কইবো, "রে, বেচারারে অততা কইলাম, আমার মুখে সে মুচকি হাসিলো, মানে কুনু অসুবিধা নাই আমার মধ্যে।" আয়নার সামনে তাই যাইবো, গিয়া মুখ দেখবো, কইবো, "না, সবতা তো ঠিক আছে, হাসিলো কেনে?" এই যে একটা টেনশন নানি, অটোমেটিকলি দরবার যাইবো গি, বেচারিয়ে দরবার করতো না টেনশন করতো। এরপরে যখন আপনার বউর লগে আপনার আবার দেখা অইবো, তখন আপনে কিতা করবা জানইন নি? বউর মুখে চাইয়া পারবা একবার আন্দাজি, কিন্তু বউ টেনশনো পড়ি যাইবো, জিকার করবো, "এরে, কিতা অইছে? আমার মুখে চাইয়া ইলান হাসো কেনে? ইলান তো কুনু সময় হাসো না।" এই যে আগে দরবার করতো, গেট্টা দি উঠি, এখন নরম শুরু অইযাইবো, আপনার কিন্তু হুনতে ভালা লাগবো বিষয়টা। দরবার শেষ। ই গেল একটা স্টেপ। আর একটা অইলো কি, সবচেয়ে বড় সমস্যা অয় ঘরর বউয়ে কিতা করে জানইন নি? বইনি জামাইয়ে কে কিতা করছইন, অতাদি কুটা দে জামাইরে আর দরবার করে। যেমন আমার বড় আফার জামাই, আমরার দুলাভাই আফারে কত শান্তিতে রাখছইন, অতা আনি দেইন, হতা আনি দেইন, এই যে একটা বিষয় ভাই, ইটা পাওয়ার কিরা মাথাত গিয়া উঠে জামাই অকলর। তো আপনে ইনো কিতা করবা জানইন নি? আপনে চেষ্টা করবা আপনার যারা বায়রা ভাই অকল আছইন, এরার কুনু খুঁত পাইন নি তুকাইয়া, কুনু দোষ পাইন নি, বাহরার সিস্টেম আমি কইরাম। ধরো বিভিন্ন গফ টফ উঠলা না, আপনে বানাই বানাই কইবা, "ভাই সাব, আমার তো অলান জিন্দেগি গেছে, অলান জিন্দেগি গেছে", অর্থাৎ বিভিন্ন বিষয়ে গফ করবা, স্টুডেন্ট লাইফে আপনে কিতা করছইন না করছইন, তাইনও ভাই বল্লাত দি হকলতা কই দিবা, কারণ বেটাইন্তর একটা অভ্যাস ভাই, মাতে হিসাবে মাতইন না, ভিতরে খবর হকলতা ফট করি কই দিন, কইয়া বাদে বিপদো পড়ইন। তো আপনে আবার এগুলা আনবা, আনি আপনার বউয়ে যখন তানর বইনি জামাইর প্রশংসা করবা, তখন কইবা, "এ, জানি তুমার বইনি জামাই কিতা করছে, আমরার গেছে হকলতা খবর আয়", কইয়া হকলতা কই দিবা, দিয়া কইবা, "ভাই, ইতা খবরদার আফারে হুনাইস না, না বেঙ্গা লাগবো।" ইটা একটা সিস্টেম আছে, বইনি জামাইরে দি আপনার কুটা দিয়া সংসার অশান্তি করতা না, আপনার বউ চুপ থাকবো। আর একটা বিষয় আছে ভাই, আপনে প্রায় সময় বিভিন্ন জাগাত ফাঁকানিত যাইন, ট্যুরো যাইন, এখন ধরইন, 6 দিন, 7 দিন অইগেছে, এখন তো ঘরো আইলেও তো আপনার বউয়ে আনছিলামি শুরু করবো, দরবার করবো। ইখান থাকি বাঁচার একটা টেকনিক আছে ভাই। ধরো আপনে কক্সবাজার গেলা, ফাত্তরে নাম লেখাই দি 20 টেকা লাগে, এবার হামুকর তো ছড়া উড়া নানি, ইতা মনে অয় 60 টেকা অইবো। আর অত আদিবাসী বিভিন্ন কাপড় টাপড় বেচে, ইতা মিলে 300-400 টেকা। আর হকলতায় মোটামুটি আপনে 500 টেকা খরচ করলে, খরচ অইলে অগুন যুদি ঘরর ভিতরে হামাই আপনার বউর আতো দিলাইন রে ভাই, খুশি দেখইন যুদি তে, একটা জিনিস চিন্তা করি দেখবা, দুনিয়ার মানষরে আপনে যেতা দিলাইন ভাই খুশ করতা পারতা না, কিন্তু ঘরর বউরে আপনে সামান্য জিনিস দিলে খুশ অইযিবো। আপনে 7 দিন কিতা করছইন না করছইন, ইতা জিকার করতা না, অগুন লইয়া, "ইয়া, আমার লাগি তো কিতার লাগি আল্লাহ।" কইয়া ইয়েরে ফোন দিবো, বইনিরে, "হুনছো নি গো? কিতা তুমার ইয়ে কিতা আনছইন? ও আমার লাগি অতা শাড়ি আনছইন, হামুকর অতা আনছইন, হাতে হুদা তাইন খালি টেকা খরচ করইন।" আসলে আপনে মাত্র 500 টেকা খরচ করছইন, ইটা তো আর তাই জানে না। আরো কয়েক জিনিস ভাই, মোস্ট ইম্পর্টেন্ট, ঘরর বউর দরবারও, মানে দরবার থাকি অফ রাখার লাগি। তাই দুনিয়ার যেছাতা মাতিলাক ভাই, সব আপনেও কিমান দরবার করলে, ইতা মাঝে মাঝে দরবার করইন ভাই, হকল সময় মেজাজ ঠিক রাখা যায় না। কিন্তু বউয়ে যখনই দরবার করবো, আপনে দরবার করবা, কুনু অসুবিধা নাই, কিন্তু দরবারর সবচেয়ে লাস্টর যে মাতটা না, ইটা বউরে দি মাততে দিবা। মাতলে কিতা অইবো জানইন, বউয়ে মনে করবো তাই জিতি গেছে, আর মাততো না। কিন্তু আপনে যুদি লাস্টর মাত মাতইন, আবার অখান থাকি আবার দরবার শুরু করিবো। তবে শেষ করার আগে একটা কথা কই বইন অকলর উদ্দেশ্যে, জামাই অকল খুব অসহায়। আপনে যুদি দরবার করইন করিলিবা, কিন্তু অনুরোধ রইলো, কুনাই কুনাই মাতিবা না। এখন ঘরো বেটা সারাদিনে কাম কাজ করিয়া আইলো, এখন খালি কুনাই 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 যুদি মাতইন, তা আঙ্গা যায় না। একটু শান্তিতে থাকতে দিবা, আপনারাও শান্তিতে থাকবা। ধন্যবাদ।